แล้วเปียกก็มา จ่ายเงินให้ สี่ ห้า หก เจ็ด กระสอบข้าวก็ 700,000 เนาะ เงินไทยกับ ขอบคุณเด้อพ่อเด้อ ที่มีฝากเงินมาซื้อข้าวให้ ขอให้พ่ออยู่ดีมี ข้าวนี่เพิ่นให้สำรองไว้ แล้วซุเจ้าก็พากันซอกกันทำมาหากิน หาไว้เนิ่นๆ เนาะ บ่แม่นสิว่ามันสิเบิดแล้วซุเจ้าไปหามันบ่ทันแบบนั้น ทันกินแล้วบ่ เลี้ยงไว้ค่ะ เฮ็ดหยัง ฮะ ตัวว่าได้ตัวเอาปลา เอาปลาเพิ่นน่ะ ปลาน่ะมันเจอมาต่างหาก มันแม่นบ่มะนาว เว้าความจริงได๋ แม่น ลาวเว้าว่าจังซี่เนาะพี่น้อง คือน้องมะนาวขึ้นไปมื้อเช้านี่ลาวเอาปลาไปให้สาวมุกเนาะ สาวมุกว่า เอ้า เอามาให้เฮ็ดหยัง มันหลายบ่ คันคือบ่พากันเอาไว้กินหั้นนะสาวนวล ลาวว่าหลายอยู่ ลาวว่าน้องซาลาวนี่เฒ่าเตอน่ะไปหาปลา ไปนั่งโต่งมา ลาวว่าซี้ ก็มันไปคืน บัดนี้แหละ ข้อยมานั่งกินข้าวเปียกแหละ ลาวแหละถามข้อยเนาะ ว่าโตน่ะขึ้นไปหยัง กันก็เลยว่า เอาปลาขึ้นไปให้ ปลาหยังเหรอ ปลาเข็ง กันว่า โอ๊ย ปลาเข็งก็ขอนำนากันนี่แหละน่ะ มื้อเช้านี่มาแต่เช้าพู้นลาวว่า ปนกันได้กับนาแล้วน่ะ ลาวว่าหมอเตอไปน่ะ บ่ได้ได้ฮอดโต่ง ไปว่าน้ำห้วยมาก ตัวว่าน่ะมาบ่ได้ได้ฮอดปลา มันไล่อยู่ ไล่ปลาดุกก็ได้อีกเช้านี้น่ะ กราบทักทายสบายดี และสวัสดี FC พ่อแม่พี่น้องหมู่เพื่อนเบิดทุกคนทุกท่าน บ่ว่าสิอยู่ฝั่งไทยฝั่งลาว หรือว่าต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่อง YouTube ตู้คำปันสุขเด้อพี่น้องเอ๋ยเนาะ เอาพี่น้องทักทายกันมื้อนี้เนาะ ก็คือเก่าคือเดิมพี่น้องเอ๋ยเนาะ หลังจากที่เฮาได้ลงคลิปน้องมะนาวไป อัปเดตติดตามกันไปก็ คือว่าหั่นแหละ เพิ่นก็ได้โทรหาผู้ใหญ่โดยตรงเนาะ และมื้อนี้พี่น้อง คลิปนี้ก็ผู้ใหญ่เพิ่นก็ได้มอบให้สาวมุกดาเนี่ยซื้อข้าวสารให้เนาะ หนึ่งกระสอบ 50 โลพี่น้องเอ๋ยเนาะ แต่ว่ามันก็จะมีความรู้สึกนิดหน่อยพี่น้องเอ๋ยเนาะ ที่น้องมะนาวเพิ่นได้เฮ็ดไว้พี่น้องเนาะ เป็นอีหยังพี่น้อง เป็นอีหยัง คือตามที่เฮาได้เบิ่งคลิปเนี่ย เพิ่นก็ติดตามเนาะ คือว่าหั่นแหละ อีหยัง คำโบราณเพิ่นเว้านะพี่น้อง บ้านมีประตูหน้าต่าง อีหยังเนาะ เพราะฉะนั้นมันก็เป็นความลับหรือว่าปิดบังบ่ได้เนาะ คือน้องมะนาวเนี่ย เอาปลามาให้สาวมุกดาเนี่ย ตั๋วว่าน้องเตอเนี่ยไปนั่งโต่ง พี่น้องเอ๋ย ที่จริงแล้วบ่แม่นเนาะ มีคนเอาปลาให้น้องมะนาวอีกเทื่อนึง แต่น้องมะนาวเนี่ยเอามาให้สาวมุกดาเนาะ พี่น้องเอ๋ย ซึ่งมันเป็นภาพหรือว่าเป็นเรื่องราวที่บ่งามปานใดแบบนี้เนาะ ทุกคนว่าบ่ น้องมะนาวก็ออกลูกนอกลู่นอกทาง พี่น้องเอ๋ยเนาะ และคลิปนี้เนาะ ที่จะพาไปเบิ่งไปชมเนี่ย ทางไอ้เกดเองก็เริ่มเว้าแปลกๆ แล้วเนาะ เริ่มเว้าแปลกๆ คล้ายๆ แบบว่า ถ้าได้ไปเนี่ย ถ้าได้หลุดจากตรงนั้นแล้วเนี่ย สิบ่กลับมา มันออกทำนองนี้หั้นนะ เบิ่งการเว้าลาว แล้วก็เบิ่งท่าทางของลาวนะ รู้สึกว่าลาวเนี่ยยังบ่หลุดพ้นจากตรงนี้เนาะ ตกพญาผิด ว่าไงซะ เอาเมียผิด คิดเท่าตาย คือเพิ่นว่าหั่นแหละพี่น้องเอ๋ยเนาะ ตู้คำเชื่อว่า ไอ้เกดเนี่ย ลาวอยากไปสิตายพี่น้องเอ๋ยเนาะ และคลิปนี้ก็ได้เห็นลาวเว้าว่า ที่ไปเฮ็ดงานอยู่สวนกาแฟน่ะ แนวนี้ลาวว่าเนาะ ที่กลับมากับน้องมะนาวนี่ เนื่องจากว่า ถ้าสิปะให้น้องมะนาวมาผู้เดียวนี่ ย่านมันเกิดปัญหา ย่านมีเรื่องราวดราม่ากันเกิดขึ้น ทางพ่อแม่ญาติพี่น้องของน้องมะนาว ตอนเอาไปเนี่ย เอาไปนำกัน ตอนมาคือปะให้น้องมะนาวมาผู้เดียวเนาะ ไอ้เกดและลาวย่านมันเกิดเรื่องอย่างนี้ ลาวก็เลยพาน้องมะนาวขึ้นมา เพราะว่าเพิ่นเฮ็ดบ่ได้ พอขึ้นมาปุ๊บแล้วก็ เงินคำที่ยังบ่ได้ก็ซื้ออยู่ซื้อกินแล้วก็เบิดเนาะ สิเอาเงิน เอาจ้างรถคาราลงไปต่อมันก็บ่มีแล้วบาดนี้พี่น้อง ทุนมันก็บ่หลายเด้เนาะ นี่คือบ่าวเกดลาวเปิดใจรายละเอียดแนวนี้เนาะพี่น้องเนาะ เอา มีแต่ว่าเป็นกำลังใจให้อยู่เนาะ ตู้คำก็เป็นกำลังใจให้ บ่ว่าสิเป็นจั่งใดก็มีแต่บอกเตือนเอาเนาะ เฮ็ดจั่งใด หลายคนก็ได้ฮู้อยู่ว่าน้องมะนาวเป็นแนวใด เอฟซีบางคนก็ โอ้ย อย่าเชื่อน้องมะนาวเด้อ ยังสิถ่ายอยู่บ่ คือเฮากะเคยช่วยเหลือเนาะ แล้วเฮากะเป็นยูทูบเบอร์ เป็นคนที่เคยช่วยเหลือ แล้วกะเฮ็ดยูทูบสายนี้แน่เนาะ เฮากะ อีกอย่างก็เป็นคนบ้านเดียวกัน เห็นแล้วก็ดูโดนสงสาร เฮาก็อัปเดตลง ถ่ายลงเนาะ เพราะว่าความดีก็มี ความชั่วก็มี คนเฮามันก็มีทั้งดีและร้ายเนาะ ปะปนกันไป แต่ว่าตู้คำเนี่ย คิดอยู่เสมอนะพี่น้อง คิดอยู่เสมอ แล้วก็ยึดถือ ยึดหลักคำที่ว่า คนล้มอย่าข้าม พี่น้องเอ้ยเนาะ แต่ขอนไม้ล้ม ตอไม้อิหยังล้ม เฮาก็ยังบ่กล้าข้าม เพราะว่าเฮาข้ามไปแล้วฝั่งนั้นบ่ฮู้ว่าสิมีขี้เข็บแมงงอด หรือมีงูหอกงูเห่าอิหยังก็เฮาก็บ่ฮู้เนาะ นี่เป็นคนล้มแฮงบ่ข้ามพี่น้องเนาะ แต่ตู้คำก็ยังถือสัจจะคำนี้เสมอว่า ล้มดุหลาย บ่ว่าข้อยสิข้ามเจ้าเด้ ข้อยสิเหยียบพร้อมเนาะพี่น้อง เจ้าล้มข้อยก็พยายามซ่อยเหลือ หรือว่าชุกยู้ ก็ยังคือเก่า บอกสอนหยังก็คือเก่าเนาะ ล้มดุหลายก็บ่ว่าแต่ข้ามเด้พี่น้องเอ้ยเนาะ เหยียบพร้อมพี่น้องเอ้ย ตู้คำน่ะ เป็นแนวนี้ได้เนาะ เพราะว่าการที่เฮาถูกซ่อยเหลือนี่ เฮาซ่อยเหลือไปแล้วเนี่ย ก็ต้องกระตือรือร้น เพื่อให้มีอยู่มีกิน เฮาได้ทุนจากการช่วยเหลือเข้ามาแล้ว เฮาต้องเอาหมุนทุนตัวนี้ให้อยู่ บ่แม่นว่าสิ โอ๊ย นอนถ่าเว้ย ถ้าเพิ่นมาซ่อย บ่แม่นเด้พี่น้องเอ้ยเนาะ แต่ก็คือว่าหั้นแหละ หลายคนก็บอกก็สอนน้องมะนาวเบิดทุกคนอยู่พี่น้องเอ้ย แต่ก็คือเก่าเนาะ เอ้า เป็นจั่งใดก็ไปเบิ่งชมคลิปนำกันเนาะพี่น้องเนาะ ก่อนไปก็ฝากกดไลค์ กดแชร์ กดติดตาม และกดซับสไครบ์ให้แหน่เด้อเนาะ เพื่อเป็นกำลังใจให้ตู้คำเฮ็ดคลิปต่อไป สำหรับคลิปนี้สิเป็นจั่งใด ไปเบิ่งไปชมนำกัน ลุย let's go แล้วเดี๋ยวก็มา จ่ายเงินให้ 4 5 6 7 กระสอบข้าวก็ 700,000 เนาะ เงินไทยกับ ขอบคุณเด้อพ่อเด้อ ที่มีฝากเงินมาซื้อข้าวให้ ขอให้พ่ออยู่ดีมี ข้าวนี่เพิ่นให้สำรองไว้ แล้วซุเจ้าก็พากันซอกกันทำมาหากิน หาไว้เนิ่นๆ เนาะ บ่แม่นสิว่ามันสิเบิดแล้วซุเจ้าไปหามันบ่ทันแบบนั้น ทันกินแล้วบ่ เลี้ยงไว้ เฮ็ดหยัง ฮะ ตัวว่าได้ ตัวเอาปลา เอาปลาเพิ่นน่ะ ปลาน่ะเจอมาต่างหาก มันแม่นบ่มะนาว แม่น เว้าความจริงได๋ แม่น ลาวเว้าว่าจั่งซี้เนาะพี่น้อง คือน้องมะนาวขึ้นไปมื้อเช้านี่ ลาวเอาปลาไปให้สาวมุกเนาะ สาวมุกว่า เอ้า เอามาให้เฮ็ดหยัง มันหลายบ่ คันคือบ่พากันเอาไว้กินหั้นนะสาวนวล ลาวว่าหลายอยู่ ลาวว่าน้องซาลาวนี่เฒ่าเตอน่ะไปหาปลา ไปนั่งโต่งมา ลาวว่าซี้ ก็มันไปคืน บัดนี้แหละ ข้อยมานั่งกินข้าวเปียกแหละ ลาวแหละถามข้อยเนาะ ว่าโตน่ะขึ้นไปหยัง กันก็เลยว่า เอาปลาขึ้นไปให้ ปลาหยังเหรอ ปลาเข็ง กันว่า โอ๊ย ปลาเข็งกับขอนำนากันนี่แหละน่ะ มื้อเช้านี่มาแต่เช้าพู้นลาวว่า ปนกันได้กับนาแล้วน่ะ ลาวว่าหมอเตอไปน่ะ บ่ได้ได้ฮอดโต่ง ไปว่าน้ำห้วยมาก ตัวว่าน่ะ มาบ่ได้ได้ฮอดปลา มันไล่อยู่ ไล่ปลาดุกก็ได้อีกเช้านี้น่ะ ไล่อยู่ เว้าดีได้มะนาวเอ้ย เพิ่นเบิ่งคลิปอยู่ได้ มันบ่แม่นหยัง มันเสียความรู้สึกแล้วได้หั่น เจ้าจะไปขอปลาเพิ่นน่ะมาให้สาวมุกบ่ ไปเดี๋ยวบ่มาแล้ว ไปหาเงินเดี๋ยว บ่ได้เด้ กินวันนี้บ่ได้เด้เนาะมะนาว ก็หยอกเพิ่น เออ บ่ได้ 10 ไป 20 ไป ก็ได้เมียใหม่ก็ได้ ได้เมียใหม่ก็เอาเมียใหม่เลยแล้วเพิ่น โอ้ สร้างว่า บอกคักแท้เนาะ และมีแต่ว่าไปตั้งหลักตั้งฐาน ต้องมุกตั้งใจเด้ ผู้เป็นลูกเป็นผัวกัน สิถ้า เฮาสิไปถ่าเพิ่นซ่อยแบบนี้ตลอดบ่ได้ เฮาต้องซ่อยเฮาเอง กระตือรือร้นใส่ครอบใส่ครัวเฮาเองหั้นแหละ แนวใดสิได้สิกิน แนวใดสิได้คือบ้านคือเมืองหมู่เนาะ ผัวน้องมะนาวก่อนพี่น้องเอ้ย ว้า อ่ะ สบายดีทั้งไอ้เกด เหน็บในอีกผู้ ทั้งนางเอกผู้ สบายดีทั้งสองคนเด้อ ส่ำสิย่างนะ สองผัวเมียนี่ อ่ะ ทำมะนาวทำครัวเพิ่น เออ พี่มายืนพี่ก่อนนะ สิถามก่อนนี่ มาพี่ เราก็ต้องสู้ชีวิตเลยดิ สู้ชีวิตคือคนบ่ ไปจะได้ไปพ้อผัวอยู่ไส เพิ่นว่าไปเมืองก่อนว่าซั่น มาเปิด มาเอาข้าว เนาะ ข้อยยังบ่ได้กินข้าวแต่เช้า ต้องไปเฮ็ดหยัง แต่ว่าข้าวเบิดบ่หรือจั่งใด เอาออกมื้อหน้าข้อยก็หาเอางัวเอาหยังออกจากคอกซะก่อน แต่ว่าพากันอดประจักประหยัดข้าวบ่ อ๋อ ก็เมียเมือมื้อเช้านี่บ่ได้ฮู้บ่ บ่ได้บอกเจ้าซ้ำว่ามื้อเช้านี่ เพิ่นบ่ได้บอก แต่ว่าเพิ่นเห็นอยู่ ข้อยเอางัวออกในคอก เพิ่นอยู่เถียง กลับมาว่าสิถามเพิ่น เอาบ่เห็น บ่เห็นซ้ำ ความจริงบ่มะนาว บ่ได้บอกตอน เพิ่นบ่ได้บอก ใช่แบบน้องชายว่ะ ได้บอกเตอ บอกน้องเตอ เจ้าบ่ บอก บ่ได้บอก ข้อยก็เข้าใจอยู่ดอก ปาก เป็นจั่งใดซุมื้อนี้อ้ายเกด คือว่าเรื่องข้าวน้ำซ้ำปลา เฮาคือปะให้ขาดให้เขินแท้ คือหาบ่ทันนี่เด้ เงินสิซื้อ คือได้เฮ็ดงานคือแต่ก่อนอันนี้ดอก ฝากมาให้ คันว่าสิไปเฮ็ดงานก็บ่ได้ซ้ำ บ่ได้ไปเฮ็ดงานนำเพิ่นซ้ำ เป็นจั่งใดคือว่าบ่ได้ไปเฮ็ดบัด บ่มีเงินค่ารถไปนี่แหละ ค่าเซ็นบัตรเซ็นหยังนี่ หาเวียกอยู่บ้านอยู่หยังเฮาสิ คือบ่อันนี้ก่อน เฮ็ดเวียกอยู่บ้านอยู่หยังเฮานี่ก่อน คันมีก็ไปหั้นแหละ มีงานอยู่แถวบ้านเฮา แต่ว่าข้อยก็ยังบ่มีเวลาที่จะไปเลาะหาถามหางานนะ ก็ยังว่าง แล้วสมมุติว่ามีเด้ซะ มีก็ไป ไป ไปแล้วสิอยู่เฮิงได้อยู่บ่ อันนั้นก็แล้วแต่กับงานแหละ งานพออยู่ มันเกินไปหลาย เฮาก็คือว่าแหละ ก็จั่งว่ากันใหม่ คันมีงาน บ่ ถ้าว่ามันหนักมันหนาแท้ก็อยู่เฮิงแน่น้อยนึงเนาะ แม่น สมมุติ บางทีเพิ่นขึ้นเงินร่ำเงินเดือนให้เบิ่ง งานการเฮาแล้วอาจสิดีขึ้นก็มี แม่น แต่ว่าเรื่องงานนี่มันยากหนักอยู่แล้วเนาะ งาน คันเฮาบ่ลองก็บ่ฮู้ แม่น แต่ว่าคันมีงานว่าพอคร่าวๆแน่ก็ว่าไปเบิ่งก่อนหั้นแหล้วนะ เริ่มต้นก็คือว่าไปเบิ่งก่อน ถ้าบ่เป็นตาก็คือมา แม่นนั่นแหละ โอ้ ย่านแต่เจ้าสู้งานหั้นแหละบ่ได้ เนาะมะนาว ไปไสก็คือเว้าหั้นแหละ มันก็ เฮาก็บ่ฮู้เนาะ บางงานมันเป็นแบบใดเนาะ แม่น สมอง ลองเบิ่งอีกหั้นแหละ เป็นจั่งใด แต่ว่าบ่ทุกข์บ่ ไปสวนกาแฟนี่ มันก็ทุกข์แน่ คันข้อยสิปล่อยเพิ่นมาผู้เดียวมันก็บ่คือ คันไปแต่ข้อยยังบ่ทันมาดอกป่านนี้ บ่ กูมาให้เมียมาคนเดียวซะมื้อนั้น ข้อยย้านเพิ่นมาบ่ฮอดบ้าน ย้านเพิ่นไปทั่วที่ อีกอย่างก็ย้านพ่อแม่เอื้อยน้องเว้าให้ข้อยอีกว่า ปล่อยให้มาผู้เดียว เอาอีกแล้วเนาะ เอาอีกแล้ว เออ งานเข้าแล้วคือว่าแหละ ย่านมันเกิดขึ้นเนาะ แม่น ข้อยก็พาเพิ่นมาแล้ว ข้อยก็ว่าอยู่ ไปแต่ข้อยก่อน ไปแต่ข้อยก่อนผู้เดียวบ่เป็นหยัง เพิ่นว่าอยากไปนำ ไปซะ เดี๋ยวอันนี้ก่อน เดี๋ยวมอบข้าวมอบน้ำให้ก่อนเนาะ ย่านว่าเพิ่นอยาก อันนี้ ย่านว่าเพิ่นมีเวียกไป ซื้อข้าวก่อนก็ได้ ไปบอกลาวไป เดี๋ยวเอาข้าวมอบข้าวมอบน้ำแล้วจั่งมาถามลาวพี่น้องเลยเนาะ ทางบ่าวเกตเพิ่น เราไปหันเนาะ ประตูห้องสี เอาแล้วล่ะ ข้าวโลดว่ะ ตัวงามเลยท่านเข้ามา ท่านเข้าตัวงามแล้วว่ะ ถือว่าได้ข้าวมานี่ มอบข้าวให้ทางน้องมะนาว 50 กิโลพี่น้อง จะมาเบิ่งกัน พ่อปิดโฮงสีไว้เนาะป้ามื้อนี้ นี่เอาตัวนี้รอดเลย นี่เอาบ่อเลย นี่ได้ก็ ได้อยู่แล้วล่ะ ไปมะนาวซอย ไป ได้อยู่เนาะ บ่ได้มีน้ำบ่นั่นมานี่เจ้านะ รอ ปิดลงละ บอกสัก เดี๋ยวรอติ ไปเดี๋ยวนึงเนาะ เดี๋ยวมันเปียกก็มา จ่ายเงินให้ เสียเปียกย้อนก็ คือมีอยู่กระสอบค่ะ มันจะมาพบ คนก็บ่นั่นปานใดดอก คนมันบ่ได้แฮงปานใด ได้อยู่ดอก เจ้าถือแพรถือผ้ามาเนาะ พอได้ปกกระเป๋าเข้า โอ้ย มาแต่หน้านี่เลย ลัดมานี่เลย บ่มาเฮือน กระเป๋าอิหยังก็ได้ มันก็บ่แฮงปานใดดอก มาทางไหน มาทางนี้ มาทางไหน ทางนี้ เดี๋ยวย่อเอง นี่นะ ตู้เรายังสละ หากระเป๋ามาปกให้ 700,000 ตีเฉลี่ยแล้วเราก็ได้ นะ เอ้า ถือว่าบ่ หนามัน มายืนเฮียงกันเด้ นั่งก็ได้ นั่งก็ได้ เออ นั่ง เอา ขอบบุญขอบคุณทางพ่อเพิ่นนะแม่ ขอบคุณเด้อพ่อเด้อ ที่มีฝากเงินมาซื้อของให้ ขอให้พ่ออยู่ดีมีแฮง เอา บาดนี้แหละ เพิ่นซื้อข้าวให้แล้ว บัดนี้ให้ซุเจ้าน่ะไปตั้งใจทำมาหากินเด้อ บัดนี้เด้อ ทางอ้ายเกดนำ ทางน้องตอกน้องเตอนำ ข้าวนี่เพิ่นให้สำรองไว้ แล้วซุเจ้าก็พากันซอกกันทำมาหากิน หาไว้เนิ่นๆ เนาะ บ่แม่นเทื่อมันสิเบิดแล้วซุเจ้าไปหามันบ่ทันแบบนั้น ทันกินแล้วบ่ ได้สอบนี่ก็คือว่าแล้ว หาไว้อีก เพื่อว่า แม่น ข้าวสอบนี่เบิดเจ้าก็หาได้เด้ สามซ่าข้าวออกเนาะ ก็ยังบ่กี่เดือน ประมาณเดือนสองเดือนนี่แหละนี่ อันนี้ก็ เพราะว่าได้อยู่นะ ประมาณเดือนหนึ่งเนาะ 50 โลนี่ นั่นก็ได้อยู่เดือนหนึ่ง ได้บ่ไอ้เกด ได้อยู่ สิบรรเทาไปแล้วเดือนหนึ่งนี่ ต่อไปก็คือกันเว้านะ หาหน่อไม้หน่อมัน ขุดจิโร่จินาย หาปูหาปลาแล้วมาขาย เป็นได้หาหน่อไม้หน่อมันก็บ่ได้บ่ ถามแต่มะนาว ถามผัวมึงก่อนบาดนี่ ไปก็พอได้อยู่ แต่ว่าเฮาก็ได้สิให้ได้หลายก็บ่ได้ เพราะว่าเฮาอยู่ไกล ผู้เขาใกล้เขาก็เอาก่อนจั่งซี้นะ ไปไกลบ่ได้ ฮู้ถิ่นเนาะ ก็ข้อยไปผู้เดียวไง โอ้ย เตรียมบ่ได้ เอาไปได้บ่ ไปผู้เดียว สิบ่ฮู้ทางมานี่แหละ เตรียม คิดว่าเตรียมเอากระสอบอัน สงสัยเราหา อ๋อ สงสัยเราคิดหาแผนทางออกเลยเด้อ ผัวเจ้านี่ เราว่าแปลกๆ ได้มื้อนี้นะ เออ เตรียมเฮ็ดบุญนำแล้ว เอาแล้ว เอาเนาะ บ่แม่นบ่สิอันไปเลยแบบ ฮู้ทางมาก็บ่มาหามะนาวไปเลยไปจัก บัด ยังบ่ฮู้ดอก ทางมายังบ่ฮู้ ว่าอย่ามา ไปก็ฮู้อยู่ทางฮอด เนาะ สมมุติ ฮอดแก้งอันนี้ เว้าง่ายๆ คือหากันบ่กุ้มสิไปคิดแบบนั้นบ่ได้เด้อเนาะ เออ เป็นจั่งใด๋สาเหตุเวลาทางน้องมะนาวแบบมีคำถาม FC เนาะ แบบทั้งผัวทั้งเมียนี่ฮู้อยู่บ่ เวลาน้องมะนาวไปแบบว่าหาขอข้าวขอหยังแต่ละเฮือนนี่ เวลาเขาอยู่เขากินเบิดไปซี้นะ เพิ่นก็มีแต่ว่าไปดินนำเพิ่นน่ะ คนนี้กันเด้อ ก็บอกเพิ่นว่า เพิ่นบ่มีเวียกก็บ่ไปนะ บ่ไปดอก บ่ไป บ่ไป ข้อยมีเวียกอยู่นะ แต่ว่าก็บัดบ่เฮิงดอก ประมาณหนึ่งมื้อหนึ่งหรือสอง เพิ่นรวย ไปจั่งใด๋ว่าซั่นซะ รวยไปจั่งใด๋ ผู้เฮาสิเบิ่งหยังก็บ่ทนเบิ่งแหล้ว เฮา พวกเฮามีเวียก เฮาหมู่เฮาเข้าไปเฮ็ดเวียกอยู่ทางฝากนั่นนี่ก็ทางนี้ บัดนี้หั้นทางผู้หลักผู้ใหญ่เพิ่นก็บ่จำเป็น เฮาก็บ่ต้องโทรรบกวนเพิ่นเด้อ คือกันเว้าหั้นแหละ เพราะว่าเพิ่นก็มีภาระของเพิ่นที่ต้องรับผิดชอบ แม่นน่ะนะ คันว่ายามเพิ่นอยากซอยก็เพิ่นซอยเอง กันก็ซอยอยู่ ซอยหยัง ซอยทำคลิปทำหยังให้ผู้หลักผู้ใหญ่ FC เพิ่นเห็นอยู่ ถ้าว่าเพิ่นอยากซอย เพิ่นก็คือสิซอยมาหั้นนะ คันบ่จำเป็นก็บ่ต้องไปแบบโทรขอโทรหยังเพิ่น อันเพิ่นหั้นนะ มะนาว มันบ่แม่นหยัง เวลาเฮาเบิ่งแล้วมันสิเป็นการที่ว่ามันบ่อยากงาม แม่นน่ะนะ เพราะว่าเพิ่นก็ซอยมาหลายแล้ว คือที่ผ่านมาเนาะ ว่าเพิ่นเปรียบเทียบทางคุณพ่อ บัดคนอื่นอีกเด้บัด ว่าเพิ่นคือทางผู้ใหญ่ทางสาวกึ้มนี่ก็เพิ่นก็ซอยจนกันฮู้แหละความจริง มะนาว โอ้ย หาไปขายทางใดนี่ ป้า สบายดี แม่ค้าตากฝนมาแล้ว ปนกันได้กับนาแล้วน่ะ ลาวว่า มอเตอร์ไปนะบ่ได้ได้ฮอดโต่ง ไปว่าน้ำห้วยมาก ตัวว่านะมาบ่ได้ได้ฮอดปลา มันไล่อยู่ ไล่ปลาดุกก็ได้เช้านี้นะ ไล่อยู่ เว้าดีได้มะนาวเอ้ย เพิ่นเบิ่งคลิปอยู่ได้ มันบ่แม่นหยัง มันเสียความรู้สึกลาวได้หั่น ปนกันกับของลาวแล้ว ตื่มกันกับของลาวน่ะ พี่น้องเอ้ยเนาะ ตัดภาพมากะบ่ฮู้สิว่าจั่งใดแหละทุกคนเอ้ย ซอยเหลือแล้วกะคือเก่าเนาะ ลมบ่พี่น้อง หรือหยัง พายุบ่ ทางอ้ายเกดลาวก็บ่ฮู้เนาะว่าน้องมะนาวเนี่ย ไปหาขอข้าว มีแต่บอกว่าไปเล่นเฮือนผู้นั้นก่อนเด้อ ไปเล่นเฮือนผู้นี้ก่อนเด้อ โอ้ย บ่มีเวียกจำเป็นจะไปนะ ลาวว่าเนาะ ทางผัวบอกหั้นนะ แต่ก็ โอ้ย ไปแป๊บเดียว อิหยังประมาณนี้พี่น้องเอ้ย หลายคนก็คือสิเข้าใจเนาะ บ่เว้าหลาย มีแต่ว่าฝากไว้ส่ำนี้ คลิปนี้ก็ขอขอบคุณขอบคุณหลายๆ ที่เข้ามาเบิ่งมาชม กดไลค์ กดแชร์ กดติดตาม และกดซับสไครบ์ให้ตู้คำเนาะ สำหรับคลิปนี้ก็คือสิได้กล่าวคำว่าสำบายดีและสวัสดีครับ